네, 콜링스토리 시청자 여러분 안녕하세요. 콜링스토리의 김은식 목사입니다. 하나님의 은혜와 감동이 있는 콜링스토리에 함께하는 모든 성도님들을 주님의 이름으로 환영하며 축복합니다. 여러분, 오늘도 이 1시간 동안 하나님께서 우리에게 어떤 은혜를 주실지 기대하면서 끝까지 채널 고정해 주셨으면 좋겠는데요. 특별히 오늘은 그 어느 때와 달리 오늘은 초청 게스트의 찬양으로 첫 포문을 열기를 원합니다. 우리 귀한 초대 손님으로 오신 전도사님께서 오늘 첫 찬양으로 하나님께 영광 돌리고 우리 콜링스토리를 시작하고자 합니다. 예수 사랑합니다. 사랑합니다. 온 마음 다하여 오직 주님 한 분만 간절히 더 원합니다. 예수 사랑합니다. 주님만을 사랑합니다. 온 마음 다하여 오직 주님 한 분만 간절히 더 원합니다. 넘쳐나네 주를 향한 내 속에 갈망이 주님께로 날 이끌어 주소서. 좀 힘을 더 원합니다. 넘쳐나네 주를 향한 내 속에 갈망이 주님께로 날 이끌어 주소서. 좀 힘을 더 원합니다. 예수는 나의 힘이요 예수는 나의 생명이라. 예수는 나의 참 기쁨 참 소망. 예수는 나의 꿈이라. 예수는 나의 힘이요 예수는 나의 생명이라. 예수는 나의 참 기쁨 참 소망. 예수는 나의 꿈이라. 예수는 나의 힘이요 예수는 나의 생명이라. 오직 예수님만 나의 참 기쁨 참 소망. 예수는 나의 꿈이십니다.
네. 우리 하나님께 먼저 모든 영광의 박수를 올려드립니다. 정말 너무나 은혜가 넘치는 그러한 찬양이었는데요. 그 어느 때보다 더 기대가 되는 지금입니다. 빨리 우리 하나님께서 오늘 보내주시고 세워주신 우리 귀한 우리 초청 우리 게스트 우리 귀한 전도사님 모시고 또 전도사님의 삶 가운데 역사하셨던 하나님의 은혜를 듣고 싶은데요. 잠시 소개하고 전도사님 모시겠습니다. 우리 전도사님은 경기도 안산시 상록구 본호동에 위치한 모닥불 교회 공동체를 담임하시는 우리 귀한 황성대 전도사님이시고요. 또 담임 교육자 사역뿐만 아니라 또 한국의 다음 세대를 살리는 찬양 문화 사역자로도 하나님 앞에 귀하게 지금 쓰임 받고 있는 아주 귀한 우리 훌륭한 전도사님이십니다. 우리 전도사님 앞으로 모실 때 여러분 각자 계신 그곳에서 큰 박수로 우리 전도사님 모시겠습니다. 안녕하십니까. 반갑습니다. 네, 전도사님. 네. 전도사님 이렇게 또 귀한 발걸음 너무나 고맙습니다. 네, 너무 감사합니다. 또 이렇게 귀한 자리에 초청해 주셔서 네. 너무나 감사하고 네. 또 생각보다 이 안산에서요 이 정왕동이 멀지 네. 않더라고요. 그래요? 가깝더라고요. 그래서 더 감사했습니다. 그러면 우리 좀 자주 나와 주세요. 할렐루야. 네, 불러주시면 언제든지 제가 나와서 네. 하나님 찬양하고 또 은혜 나누겠습니다. 네. 우선 그러면 우리 콜링스토리 시청자분들께 우리 전도사님 잠깐 우리 인사하시고 같이 또 대화 이어갔으면 좋겠습니다. 네, 안녕하십니까. 저는 우리 목사님께서 소개해 주신 것처럼 네, 모닥불교회 공동체를 담임하고 있는 황성대 전도사입니다. 반갑습니다. 오, 네. 반갑습니다. 야, 전사님, 찬양 사역자로 쓰임 받는 건 알고 있었지만요. 네. 그냥 빈말이 아니고요. 정말 그 소울이 있네요. 저는 벌써 첫 곡 부르실 때 네. 벌써 그냥 하나님의 은혜가 임했습니다. 할렐루야. 너무 감사합니다. 네. 네, 하나님께서 또 이런 달란트를 주셔서 네. 또 그런 시간들을 보내게 하심을 통한 그 고백이 또 제 안에 있어서 하나님께서 그런 은혜 주셔서 이렇게 하나님을 찬양할 수 있는 것 같아요. 네, 참, 네. 또 한편으로는 부럽기도 합니다. 우리 전도사님 너무 찬양 부르시는 모습이 너무나 아름다워서요. 뭐 소문 듣기로는 우리 본이 되는 교회 담임 목사님으로서 또 정말 또 말씀이 또 깊이 있게 하나님 말씀 전해주신다는 소문 듣고 잘못된 소문. 저도 그러세요? 도전되고 또 본이 되는 교회 보니까 너무 아름답고 제가 성전 봤거든요. 네. 너무 아름답고 더 열심히 하라는 말로 이렇게 잘 받겠습니다. 감사하고요. 네네. 자, 우리 전사님 그 코로나가 지금 굉장히 한 1년 11개월 정도 장기간 지속되고 있는데 우리 전사님 코로나 기간 어떻게 보내셨나요? 네, 사실 코로나 기간을 통해서 더 하나님께 집중할 수 있는 시간이었던 것은 사실인 것 같은데요. 네. 많은 사역들이 좀 많이 멈춰진 것 같습니다. 그렇죠, 아무래도. 네. 그래도 제가 오랫동안 또 물고기 공동체라는 공동체에서 미자립교회 캠프도 1년에 2번씩 진행하고 또 많은 캠프들을 좀 다니면서 또 하나님 은혜 전하는 시간을 가졌었는데 아무래도 이 코로나 시기이다 보니까 모든 사역들이 멈춰져서 뭐랄까요, 좀 마음이 아픈 그런 시간을 좀 보냈던 것 같습니다, 목사님. 네. 특별하게 그래도 뭐 그 기간 중에 주신 은혜가 있다면 우리 짧게 한 가지만 좀 나눠주실까요? 이 모닥불 교회 공동체가 코로나 시즌에 생긴 거거든요. 그렇습니까? 2021년도 1월 첫째 주부터 코로나가 이제 막 올해 1월 첫 주네요. 네, 시작되고 1년 지나고 이제 막 한참 더 지나됐을 때 하나님께서 한 3, 4년 전부터 계속해서 하나님께서 개척에 대한 마음을 주셨거든요. 코로나 시기였기 때문에 또 결단할 수 있었던 시간이지 않을까 생각이 좀 듭니다. 여기서 아마 저뿐만 아니라 우리 시청자분들도 조금 궁금해하실 것 같아서 제가 대신 여쭙는데요. 저희 교회도 이름이 좀 독특하지만은 모닥불 교회 이름
개인적으로 너무 마음에 듭니다. 아니 어떻게 흔하지 않거든요. 네. 뭔가 깊은 또 뜻이 있을 것 같은데 한번 나눠주시죠. 네. 모닥불의 의미는 저희가 작은 불씨가 돼서 네. 작은 불이 큰 산이 되잖아요. 네. 작은 불이 큰 산을 태우는 것처럼 네네. 저희 안에 계신 성령의 그 뜨거움을 네. 전이하는 그런 교회로서 예배를 잃어버리고 네. 또 복음을 잃어버린 자들에게 복음의 불씨를 또 예배의 불씨를 지펴주는 그런 교회 공동체가 되길 소망하면서 모닥불 교회 공동체라는 이름으로 이야, 그런 깊은 뜻이 있었군요. 네. 저희 교회 우리 성도들과 함께 네. 또 모닥불 교회의 그 아름다운 그 정신을 또 저희 교회도 한번 잘 살려서 또 하나님께 영광 돌리도록 한번 해보겠습니다. 저희 교회도 또 우리 본이 되는 교회처럼 어떠한 상황에도 예수 그리스도를 닮은 본이 되는 교회로. 참 오늘 본이 되는 방송이네요. 할렐루야. 네, 너무 감사하고요. 그러면 이제 그 본격적으로 콜링 스토리 이제 소명 이야기를 좀 시작해 보려고 하는데요. 우리 전도사님은 그 신앙생활을 언제부터 하시게 됐나요? 저는요. 저는 강원도 화천군 하남면 원천 1, 2, 3번에서 태어난 아주 시골 뜩입니다. 그러세요? 네, 근데 저희 어머니께서 그때 당시에는 사실 아들이 없으면 아들이 없으면 그때는 되게 많이 핍박을 당하는 시간이었잖아요. 그런 시절이었잖아요. 어머니께서 서원을 하셨어요. 그래서 원래는 저희 부모님이 신앙생활 하시는 가정에서 태어난 가정은 아니고 천주교 집안이었는데 어머니께서 우연히 교회를 다니기 시작하시면서 어머니의 신앙으로부터 이제 제 신앙이 모태신앙으로 그럼 모태신앙 소원된 모태신앙으로 태어났습니다. 그렇군요. 야, 그럼 정말 사무엘 선지자와 같이 저희 어머니가 그렇게 기도하셨다고 하더라고요. 아들만 낳게 해주신다면 제가 하나님께 드리겠습니다. 이렇게 제 의지와 관계없이 제가 이 자리에 이렇게 설 수 있는 은혜의 자리에 설 수 있습니다. 그렇군요. 이제 잠시 후 또 그 스토리들이 이어질 텐데 그러면 모태신앙 하게 되면서 또 윤초등부 시기에 시절에 또 이렇게 또 하나님 안에서 누렸던 에피소드라든지 아니면 교회 생활하면서 누렸던 그 스토리가 있으면 좀 또 나눠주시죠. 저는 기억에 남는 제가 아까도 말씀드린 것처럼 강원도 화천군에 아주 시골이거든요. 진짜 놀 것이 하나도 없습니다. 그냥 산과 강과 들이에요 다. 그런 곳에서 있었기 때문에 딱 슬픈 노래가 지금 배경으로 놀 것이 없다 그러니까. 그런 시골에 살다 보니까 이 놀 것이 없는 였기 때문에 교회를 매일 갔던 것 같아요. 그래서요. 교회 가면 또 그네도 있고 교회 가면 피아노도 있고. 저는 지금 피아노 제가 치고 있지만 저는 피아노 배운 게 아니라 혼자서 이렇게 뚱땅뚱땅 거리다가 제가 제일 싫어하는 정말 드럼도 그렇고요. 제가 악기들을 조금 다룰 수 있는데 그런 악기들이 어렸을 때 제가 교회에서 놀았거든요. 그렇군요. 매일마다 가서 교회에서 피아노도 치고 노래도 하고 기도도 하고 드럼도 치고 그렇게 그런 신앙생활을 했던 그 어렸을 때의 모습이 근데 정말 또 하나님께서는 그 하나님이 쓰실 그 하나님의 사람들을 하나님의 방법으로 훈련시키신다고 하는데 그런 준비를 정말 그런 준비를 또 딱 시키셨네요. 생각해 보니까요, 제가 중학교 3학년 때부터 수요 기도에 어른 찬양 예배 인도를 제가 맡았어요. 진짜 사무엘 선지자처럼 교회에서 자셨네 계속. 그리고 초등학교 졸업하자마자 성가대를 그러니까 왜냐면 시골에는 사람이 없잖아요. 그러니까 당연히 그것이 그냥 흐름처럼 그렇게 지냈던 것 같아요. 그 영성이 그때의 그런 하나님 앞에 나갔던 그런 찬양이 지금의 또 찬양을 또 만들지 않았는가라는 생각. 전사님 참 귀한 고백인데 교회만 나갔을 뿐인데 하나님께서 피아노도 치게 하시고 드럼도 연주하게 하시고 찬양 인도도 하게 하시고. 근데 할렐루야입니다. 재밌으셨어요? 어렸을 때는 정말 재밌었던 것 같아요. 어렸을 때는요. 정말 재밌었던 것 같고 이제 제가 조금 크면서 좀 어려운 시절들은 있었던 것 같은데 그 어렸을 때 그 시골에서 하나님 앞에 제가 문득 그 정말 20대에 정말 어려운 시즌을 보내고 있을 때 혼자 피아노 앞에서 기도하면서 있을 때 하나님께서 그때를 떠올리게 하시더라고요.
그때 어렸을 때 그때 그 행복했던 그때를 그때를 생각하게 하시니까 제 안에 하나님이 그때도 나와 함께 하셨고 지금도 너와 함께 하셔 라는 감동을 주셨을 때 진짜 평안을 누리게 됐었어요. 그러셨군요. 네. 야, 그러면 이제 조금 더 원래 깊이 있게 바로 들어가도 되는데요. 네네네. 그래도 우리 전사님 워낙 지금 말씀을 편안하게 잘 하셔가지고 진짜 잘하고 있는 건가요? 저는 깜짝 놀랐습니다. 네, 너무 잘하고 계셔서. 성령께서 그러면 이제 어렸을 때부터 교회에서 성장했으면은 우리 보통 이제 잘 아시다시피 이제 뭐 크리스마스 이제 곧 다음 달이면 이제 성탄 전야 축제도 이제 한국 교회가 준비하고 있는데 선생님 뭐 이렇게 성탄절 전야 축제 때 이렇게 좀 이렇게 맡았던 배역이라든지 기억이 잘 안 납니다. 그런데 제가 어렸을 때 그 성탄절에 그 어린이들이 그 사회를 보잖아요. 사회를 봤던 기억이 있어요. 사회도요? 네, 사회를. 야. 그렇게 시골엔 사람이 없었습니다. 야, 정말 어렸을 적부터 예능인이셨네요. 오해하지 마십시오, 우리 시청자분들. 예수님의 능력으로 사는 사람들. 할렐루야. 빨리 아멘해 주셔서 감사하고. 그렇군요. 그러면 이제 모태 신앙분들은 대개 이제 뭐 아니면 도인데, 그렇죠? 그리고 또 이제 목사님 자녀들을 그렇게 표현하기도 하지만은 모태 신앙으로서 이렇게 신앙생활하면서 교회 안에서 자라시면서. 뭐 이렇게 좀 교회를 떠나고 싶었던 적은 없으셨나요? 사실 저는 좀 겁쟁이였던 것 같습니다. 그래서 제가 힘들고 어렵고 교회를 떠나야 되나 그런 어떤 하나님 계시나 라는 어떤 그런 고민들 그런 번뇌 아무튼 그런 고통의 시간이 있었어요. 그때가 고3 때가 고3 때죠. 고3 수능 마치고 아무것도 그때 되게 인생이 되게 무료하더라고요. 죽음에 대한 공포도 찾아오고 막 그런 두려움들이 찾아왔을 때 뭐랄까 그때 세상으로 나가는 게 아니라 겁쟁이였던 것 같아요. 그래서 방황이 아니라 더 하나님이 계신가 안 계신가 의문을 갖고 있으면서도 그럼에도 이렇게 하나님 앞에 무릎 꿇고 주님 계시죠? 그렇군요. 계시나요, 주님? 저 너무 지금 답답해 죽을 것 같은데 계시나요? 그랬던 것 같아요. 그러니까 신앙의 길에서 벗어나지는 못하고 이제 전사님 고백대로라면 이제 다소 조금 이제 그 좀 이렇게 겁이 많으셨다고 겸손한 표현을 좀 하셨는데 이제 벗어나지 못하셨지만 오히려 더 그때에 조금 하나님께 본질적인 질문을 드린 거네요. 정말 하나님 살아계십니까? 그 어떻게 되셨어요? 사실 제가 중3 때요. 중3 때 사실은 인격적으로 주님 만났어요. 중3 때? 중3 때 만났는데 그 시간이 좀 세월이 지나면서 좀 뭐랄까요? 영적인 어떤 다운이 있었던 것 같아요. 있을 수 있죠. 그럼 중3 때는 어떤 경로에 의해서 뭐 수련회를 가셨나요? 아니면? 그때는 사실 저희 시골에는요. 그때 당시에는 기도원을 그렇게 집사님들이 많이 가셨어요. 그냥 교회에서 예배 마치면 기도원 가고, 뭐 수요일 날 마치면 막 철야 기도 가고 그랬었잖아요. 그때 문화는 그랬습니다. 그때 그랬어요, 사실. 저도 그랬었어요. 막 한월산 기도원 가고 막 그랬었거든요. 저희 또 강원도다 보니까 가평, 한월산 가까워서 기도원 가고 막 그런. 그리고 또 저희 아버지가 저를 낳고 나서 이제 신앙생활 막 하셔서 이제 막 불붙으셨을 때인 것 같아요. 그래서 저도 따라서 중3 때 기도원을 따라갔는데요. 기도원을 따라가서 기도하는데 하나님 저도 방언 주세요. 막 방언으로 기도하는 거예요. 어떤 분들은 무섭다고 하는데 저는요 되게 사모됐더라고요. 사모하셨어요? 그래서 하나님 저도 방언 주세요 하면서 막 기도 막 했거든요. 근데 있잖아요. 성령께서 이렇게 저에게 불 같은 뜨거움을 주시면서 방언의 은사를 받고 그때 눈물로 회개하고 인격적으로 주님 제가 이제 주님을 위해 살겠습니다 이렇게 고백했던. 중학교 3학년이 하나님으로부터 성령 충만한 그 또 방언의 기도를 또 이렇게 하셨다면은 일단은 정말 하나님의 존재에 대해서는 확실하게 또 믿을 수밖에 없으셨겠네요. 그럼에도 불구하고 제가 고3 때 그러한 하나님 앞에 좀 송구한 삶을 살았던 것 같습니다. 그래도 전사님 그 중3 때 인격적으로 주님 만났지만은 뭐 고3이면 몇 년 아닌데요. 뭐 3년 간격이고 그리고 말씀 들어보니까 뭐 완전히 또 흔히 고등학생들이 경험하는 그런 뭐 방탕이라든지 방황이라든지 그런 것도 하시지는 않았던 거 봐서는 그냥 전도사님 개인적으로 많은 그
신앙이 업다운이 있었나 보네요. 네, 개인적으로 그렇게 좀 있었던 것 같습니다. 그래도 하긴 하셨죠. 뭐 맡겨진 건 다 하셨죠. 네, 맞습니다. 좀 놀기도 하고 놀기도 하고 친구도 좀 뵙고. 네, 그러니까 우리는 안 하면 또 안 되잖아요. 네, 또. 그렇죠. 또 시골에서는 또 이게 또 있어야 되기 때문에. 그러니까. 이렇게. 그렇군요. 그러면 이제 지금 더 궁금한 것은 그때 이제 고3 때 그런 이제 그 번뇌의 시간을 보내면서 하나님께 본질적인 질문을 드렸을 때 하나님께서는 또 어떻게 이제 중3 때 받은 은혜를 생각나게 하셨지만 조금 더 진지하게 나눠주시면 좋겠습니다. 제가 그래서 20살에 제가 혼자 기도원에 올라갔습니다. 혼자서요? 네, 한월산 기도원에 올라갔습니다. 혼자서. 21살인가요? 거 올라가는 길 굉장히 멀고도 무서운데요. 가서요. 제가 어떻게 해서 하나님 만나보리라 라고 제가 기도원을 가서요. 제가 나무 뿔을 잡았어요. 잡으셨습니까? 네, 잡았습니다. 야. 잡고 기도를 했습니다. 하나님, 하나님이 계시면 쟤는 실제적인 하나님 역사를 보고 싶은 거예요. 그래서 하나님이 계시면 하나님 저 나무 가지 위에 까마귀 한 마리 보내줘. 제 진짜 실제 얘기입니다. 그럼요. 네, 우리 시청자분들 순도 100% 하나님 앞에서 아름다운 지금 진실한 간증을 하고 계신 겁니다. 아마 충격적인 결론이 날 것 같아서. 그래서 괜찮습니다. 하나님 살아 계시면 제가 지금 여기 있는 이 나무 위에 그때 겨울이었거든요. 되게 추운 겨울이었어. 하나님 살아 계시면 까마귀를 한 마리 보내주세요. 이렇게 기도했어요. 주님, 그리고 기도를 합니다. 하나님, 저는 하나님 보고 싶어요. 하나님 보여주세요. 하나님 살아 계시면 증거를 좀 보여주세요. 눈으로 보게 해주세요. 한참을 기도했는데 이제쯤 까마귀가 갔겠지 하고 딱 봤는데 없어요. 없어요. 그래서 다시 기도했어요. 그 까마귀는 좀 그렇다. 어떤 새든지 살아계시. 죄송해요. 조금 이제 연약해졌네요. 안 되겠다. 하나님 어떤 새든지 보내주세요. 그래서 또 잡고 이제 기도하는 주님, 하나님이 살아계시면. 그때는 제가 그런 하나님을 진짜 보고 싶었어요. 왜냐면 그 안에 제 안에 두려움이 있었어요. 어떤 죽음에 대한 두려움, 또 인생에 대한 두려움, 그게 너무 엄습해 있으니까 하나님을 안 보면 죽을 것 같은 거예요. 그래서 올라가서 또 거기 그 자리에서 또 하나님 어떤 새든지 보내주세요 했는데요. 한참 기도합니다. 주님, 살아 계신다면 보여주십시오. 그래서 한참 기도 또 봤는데 어떻게 됐을까요, 여러분? 새가 맞습니다. 그래서 한 번 더 기도했어요. 하나님, 그러면 여긴 아니더라도 이 주변에라도 새를 한 마리라도 좀 보내주세요. 그냥 그게 저한테 그냥 그때 당시에는 그게 어떤 증거였어요. 그래서 보내주세요. 기도했는데 여러분이 생각하시는 것처럼 안 보내주시더라고요. 그리고 내려왔어요. 내려왔음에도 불구하고 아까 제가 겁쟁이라 그랬잖아요. 그럼에도 불구하고 하나님을 예배하고 찬양하고 그런 삶을 살았어요. 그러면서 제 안에 그 가랑비에 못 젖는다는 얘기 있잖아요. 그럼요. 그러면서 저 안에 점점 부인할 수 없는 하나님의 은혜들, 그런 여기서는 좀 표현하기 어려운 그런 또 간증들이 또 있고요. 부인할 수 없는 하나님의 역사들, 군대에 대한 얘기도 좀 있거든요. 근데 그거는 여기서 나누면 또 시험들 젊은이들 있을 것 같아서 그건 못하는 거겠지만 그런 하나님께서 정말 살아 역사하신 은혜들을 경험했어요. 그러던 중에 제가 27살 결혼해서 아이를 가졌을 때 하나님의 실제적인 경험을 눈앞에서 봤어요. 그렇군요. 그러니까 그 은혜 가운데 있었지만 하나님이 진짜 실제적으로 나의 삶에서 눈에 보이도록 역사하시는 것에 대한 부분을 그때 하나님께서 이제 또 기적을 베풀어 주셨군요. 실제 하나님이 아니면 안 되는 상황 속에서 보여주시더라고요. 근데 그 얘기 잠깐 듣기 전에 전사님, 제가 전사님 그 진짜 나무 뿌리 잡고 기도하시면서 3번이나 새를 보여달라고 기도하시는 것을 볼 때 하나님 마음이 어땠을까? 한번 저는 이제 지금 들으면서 궁금했는데 너무 예뻐하셨을 거예요. 왜냐하면 너무 귀엽다고 표현해야 되는데 귀엽습니다. 아니 하나님 편에서 볼 때 너무 행복해하셨을 것 같아요. 어쨌든 그렇게 기도한다는 것 자체가 하나님 자신에 대한 그러한 존재에 대해서 더 명확히 알고 싶고 만나고 싶어하는 간절함이 있어서이기 때문이지 않나 싶거든요. 그래서 하나님께서 정말 너무 기뻐하셨겠구나.
그래서 혹시 우리 콜린 스토리 지금 시청하시는 분들 그 산에 올라가서나 뿌리 잡지 마세요. 물론 그 사람마다 역사하는 방식은 다 다르고 네. 하나님만 아시지만은요. 예, 좀 이렇게 힘들 거예요. 네, 쉽지 않더라고요. 네. 진짜 겨울이었고 그때 겨울이었기 때문에 네. 되게 엄청 추웠어요. 근데 너무 보고 싶어서. 그러니까 이 마음만 붙드셨으면 좋겠습니다. 정말 하나님 앞에 나아가서 엎드리고 그 정말 하나님에 대해서 간절히 소망하고 원하고 하는 그 마음은 정말 우리가 무조건 가슴에 품고 살아야 되지 않을까 싶은데요. 어쨌든 그 이제 27살 때까지 오면서 네. 여러 가지 다양한 또 네. 사연들 스토리는 네. 있지만은 중요한 건 하나님께서 계속해서 말로 표현할 수 없는 은혜의 간증들을 주셔서 네. 또 하나님 앞에서 더 견고히 설 수 있는 그런 은혜를 주셨다 확신하는데요. 그 아까 전에 말씀하셨던 네. 그러면 이제 정말 네. 새해는 안 보여주셨지만 그 이상의 기적을 보여주셨다고 하는데 어떤 놀라운 일이 있으셨나요? 저희가 이제 그 첫째 아이를 가졌을 때 이야기입니다. 네. 첫째 아이 저희가 지금 저는 지금 네. 3명의 아이가 있습니다. 아들, 네, 아들, 네, 딸 이렇게. 네. 이미 저 그 방송 전에 결혼하셨다는 얘기를 들어가지고요. 제가 네네. 아우 총각 아니었어요 할래다가 너무 짜고 치는 것 같아서 네. 네 하셨습니다. 하셨고 네. 그래서 그 네. 새 아이 첫째 아이가 임신한 네. 상태에서 네. 저희 아내가 갑자기 배가 아프다고. 네, 갑작스럽게 배가 아프다고. 임신한 상태 6개월 정도 됐을 6개월 정도 됐을 때 때 배가 아프다라고 네네네. 이야기를 하는 거예요. 그래서 빠르게 산부인과로 갔더니 네. 이건 아이 문제가 아니라고 하더라고요. 그래서 다른 병원에 좀 큰 병원에 가봐라라고 얘기를 해서 고대병원으로 갔던 것 같아요. 고대병원에 가서 검사, 이 정도 통증이면 아이에게 그 엑스레이는 너무 안 좋으니까, 그렇죠. 네, 네. 그 방사능 때문에 안 좋으니까 이 정도 통증이면 맹장일 가능성이 높다. 네네네. 그래서 복강경 수술을 해요. 구멍 3개를 뚫어서 복강경 수술 맹장을 떼어서 나왔는데 네. 안에 얼굴이 별로 안 좋아요. 여전히 통증이 있는 거예요. 그래서 좀 지켜보자. 수술한 지 얼마 안 됐으니까 네네네. 지켜보자라고 있는 도중에 며칠이 지났는데도 안에 통증이 사라지지 않고 계속 더 네네네. 심각해지는 거예요. 안 되겠다. 병원에서 안 되겠다. 그러면 산부인과와 내과가 같이 들어가서 한번 봐야겠다. 그래서 개복 수술을 해요. 여기서 한 20cm 이상을 쬐서 배꼽 밑에를. 네네네. 아이를 가진 상태예요 지금. 굉장히 위험한 상황인데. 위험한 상황이었을 거예요. 그래서 그런 와중에 그런 이제 수술에 들어가게 됩니다. 수술에 들어가게 돼서 들어가 보니까 나팔관이 이렇게 꼬여 있었다고 하더라고요. 근데 사실 임신 중에 그런 일이 거의 없는데 하나님께서 어떤 역사를 보여주고 싶으셔서 그랬는지 어떤 하나님의 실제적 역사를 보여주고 싶으셔서 그랬는지 모르겠지만 나팔관이 꼬여 있어서 그 산부인과 원장님께서 교수님께서 그 나팔관을 아직 젊으니까 풀겠다. 그래서 풀어놨다. 그래서 수술하고 나왔더니 되게 괜찮았어요. 그래서 이제 거기까지는 주님 감사해요. 그래도 이게 해결됐으니 감사합니다라고 그 이야기와 동시에 보니까 아내의 양수가 아이를 보호하고 있는 양수가 많이 흘렀고 계속 새고 있었던 거예요. 그래서 이제 더 이상 이제 양수가 더 이상 조금이라도 더 나오면 이제 아이가 너무 위험한 상황이기 때문에 미수가를 꺼내야 되는 상황이 딱 벌어진 겁니다. 6개월 차인데. 네, 6개월에서 좀 7개월 그 사이였어요. 그래서 이제는 뭐 더 이상 의학적으로는 뭐 어떻게 할 수 없는 방법이었거든요. 그래서 저희 아내랑 딱 그 얘기를 듣고 아내가 침실에 누워 있고 제가 아내랑 같이 그곳에서 말씀을 펴서 아무것도 염려하지 말고 빌립보서 말씀이죠. 아무것도 염려하지 말고 오직 모든 일에 기도와 간구로 너희 하나님께 감사를 구하는 하나님께 알아라. 그러면 너의 생각과 마음을 지키시라. 그 말씀을 딱 주셨어요. 그래서 아내한테 진영아 하나님께서 우리에게 이 말씀을 주시는 것 같아. 우리 이 말씀 가지고 우리 기도하자. 그리고 하고 제가 주변에 있는 사람들에게 다 날렸어요. 문자로 카톡으로. 지금 이런 상황입니다. 기도해 주십시오. 기도 날리고 저희 아내가 이제 수술한 지 얼마 안 됐기 때문에 이 소변을 볼 수가 없어서 제가 소변을 받아서 화장실로 딱 들어가는데 하나님께서 전능하신 나의 주 하나님은 이라는 찬양을 저에게 주시는 거예요. 전능하신 나의 주 하나님은 능치 못하실 일이 없네. 죽은 자를 일으키시고 그런 주의 말씀 의지하 깊은 곳에 그물 던져 믿는 자에게 능치 못함이 없네. 그 찬양을 하나님
저에게 주시는 찬양이라고 생각하고 제가 그 소변을 버리자마자 아내한테 가서 하나님이 전능하신 나의 주 하나님이란 찬양을 주셨어. 이거 갖고 찬양하자. 계속 찬양하자. 계속 기도하자. 이렇게 네네네. 하고 네. 계속 하나님을 찬양하고 또 많은 사람들이 계속 기도를 네네네. 통해서 위로해주고 기도를 하고 있다고 응원을 주셨어요. 그리고 네. 근데 그때 마음이 좀 어떠셨어요? 근데 사실은요 그 전까지는요 되게 많이 불안했어요. 제가 수술실 들어갈 때 그 엄청 울었고 그 찬양 받기 전까지는 네 너무 울었고 또 너무 힘들었고 그 상황이었는데 그 찬양을 딱 받으니까 제 안에요 네, 평안이 네, 오더라고요. 이게 하나님이 주셨구나라는 그 마음이 오니까 제 안에 평안이 찾아왔어요. 그리고 네네. 선포하고 네네네. 계속해서 그 찬양을 부르기 시작했어요. 네네네. 그리고 다음 날 네네. 하루 반 만에 양수 검사를 이제 계속 해야 되거든요. 네네네. 양수 검사를 딱 했는데요, 정상으로 돌아왔어요. 이야, 정상 수치로. 네, 정상 수치로 돌아왔어요. 야, 잠깐 마이크 내려놓고 박수. 네. 간증일 수밖에 없는 게요. 네네. 그 고대병원 안산 고대병원은 안산에서 제일 큰 병원이거든요. 그렇죠. 그리고 네. 거기에 산부인과 그 교수님이 그래도 네. 좀 알아주시는, 그러니까 네네네. 그 산부인과 중에서는 네. 알아주시는 분이세요. 근데 그분이 크리스천 아니세요. 근데 네. 제가 전도사인 것도 알고 네네네. 제가 우리 주변에서 기도하는 걸 알고 계셨나 봐요. 저한테 그 검사하고 나오시면서 저한테 뭐라고 말씀하시냐면 네. 기도하신다더니 기적이 일어났네요, 이렇게 말씀하셨어요. 이야. 할렐루야. 할렐루야. 주님이 하셨습니다. 와. 네. 아니 근데 우리는 교육자니까 네. 이제 반드시 하나님은 기도의 응답을 해 주시잖아요. 네. 근데 그 과정에 하나님으로부터 그 응답을 받고 난 후에 전도사님 모습이 네. 또 도전이 되네요. 사실은 우리는 너무 연약해서 네. 하나님께서 그 평안한 마음을 주셔도 의심할 때가 많잖아요. 네. 그리고 당장 안 바뀌니까. 네, 맞습니다. 괜히 또 막 10원짜리 찾고 막 그런데 네. 전사님은 이미 고백했듯이 그 전까지 많이 울면서 걱정도 하고 근심에 사로잡혔지만은 그 화장실에서 그 하나님부터 그 찬양을 딱 받고 난 이후에 네. 그래서 저는 오늘 우리 시청자분들께 하나님께서 주시는 또 은혜의 그 메시지가 바로 이것이 아닌가. 하나님께서 응답해 주셨을 때 딱 붙들고 믿음으로 선포하는 네. 거. 제가 지금 네. 목사님 말씀 들으면서 생각했던 말씀이 네. 우리가 구하는 것이 진짜 정욕으로 구하는 것인가, 그렇죠. 아니면 하나님의 뜻 안에서 구하는 것인가라는 그렇죠. 것을 봤을 때 네. 하나님의 때에 하나님의 일은 반드시 이루어지더라고요. 네, 네, 네. 그러니까 제가 그때 그 20대 초반에 한월산 기도원에서의 기도는 때가 아닌 거예요. 그건 그냥 네. 하나님 분명히 살아계시 내가 왜 너한테 나타나? 그렇죠. 이런 거죠. 네. 사실은 너의 삶의 중삼 때 나타났고 내가 너의 삶에 하나님 부인할 수 없는 네. 그 은혜들을 계속 경험하게 했는데 굳이? 그러나 그렇죠. 하나님께서 정말 그때에 하나님 아니면 안 될 때, 네. 내 힘으로 안 될 때. 야. 그러면 지금 이 시점에서 네. 그때 하나님께 주신 그 은혜의 응답의 찬양 네. 또 우리 사모님과 함께 나누었던 네. 그때 그 감격 아마 지금도 있으신 것 같아요. 왜냐하면 간증하실 때 우리 전사님의 눈을 보니까 눈시울이 붉어지면서 네. 그때 하나님 주신 은혜가 굉장히 깊었구나 하는 것을 알 수 있었는데요. 한번 그때 그 마음으로 네. 또 전능하신 나의 주 하나님 네. 찬양 곡 부탁드리겠습니다. 네. 네. 전능하신 나의 주 하나님은 능치 못하실 일 전혀 없네. 우리의 모든 간구도 우리의 모든 생각도 우리의 모든 꿈과 모든 소망도 신실하신 나의 주 하나님은 우리의 모든 괴로움 바꿀 수 있네.
불가능한 일 행하시고 죽은 자를 일으키시니 그를 이길 자 아무도 없네. 주의 말씀 의지하여 깊은 곳에 금을 던져 오늘 그가 놀라운 일을 이루시는 것 보라. 주의 말씀 의지하여 믿음으로 금을 던져 믿는 자에게 능치 못함 없네. 신실하신 나의 주 하나님은 우리의 모든 괴로움 바꿀 수 있네. 믿으십니까 여러분? 불가능한 일, 주님께서는 불가능한 일을 행하세요. 주님께서는 죽은 자를 일으키십니다. 그를 이길 자 아무도 없습니다. 사망조차도 이길 수 없습니다. 주의 말씀 의지하여 주의 말씀 의지하여 깊은 곳에 금을 던져 오늘 그가 오늘 이 밤에 우리 함께 예배하는 자들 함께 이 간증을 듣는 분들 가운데 놀라운 일이 벌어질 것입니다. 지하여 믿음으로 금을 던져 믿음으로 여러분 바라보세요. 믿는 자에게 능치 못함 없네. 주의 말씀 의지합니다. 주의 말씀 의지하여 깊은 곳에 금을 던져 오늘 그가 놀라운 일을 이루시는 것 보라. 할렐루야. 주의 말씀 의지하여 믿음으로 금을 던져 믿는 자에게 능치 못함 없네. 할렐루야. 우리 하나님께 영광 올려드립시다. 할렐루야. 아멘. 야, 정말 저는 그래서 이 매주 목요일 이 시간이 너무 행복한 것 같아요. 네, 너무 귀한 것 같습니다. 저도 또 다시 한번 이 그러세요? 간증 시간을 통해서 다시 네. 한번 하나님의 은혜를 또 떠올릴 수 있는 시간이 되는 것 같아서. 네, 이게 아무래도 네. 그 큰 방송사라든지 기독교 TV 방송국이 아니다 보니까 정말 한 주 한 주 게스트를 모실 때 참 고민이 많고요. 그리고 또 그분에 대한 검증을 뭐 할 수 있는 시스템조차도 없고 그냥 예수님 믿으세요? 그리고 신앙생활 하셨고 그렇다고 하면은 이제 정말 하나님께만 맡기고 초청하는 거예요. 왜냐면 뭐 제가 뭐 사역하면서 다 일일이 만나면서 뭐 이렇게 그런 거 할 시간도 없었고 또 이렇게 사람을 보이는 것으로 또 평가하고 싶지가 않아서 그냥 정말 하나님께 맡기고 이렇게 예수님만 믿고 사랑하시는 분이라면은 그를 통해서 역사하신 하나님의 은혜를 우리가 함께 나누고 다시 주님만 바라보자 해서 이제 이 방송이 시작됐는데 역시 오늘에 이르기까지 우리 하나님은 신실하셨고 아멘. 정말 능치 못한 일이 없으신 하나님을 아멘. 오히려 저도 전사님의 이 찬양을 통해서 다시 한번 하나님께 영광 돌렸고요. 아멘. 근데 전사님 찬양할 때 네. 또 짜증날 정도로 멋있네요, 전사님. 요 표현은 제가 만들어낸 표현인데 전 너무 멋있을 때 짜증날 정도로 멋있다고 표현하는데 네. 아니 이거 이거 근데요 계속 보니까 계속 보고 싶어지네요. 네. 너무너무 감사하고 선생님 그래서 이제 건강하게 잘 출산해서 지금은 잘 하나의 은혜 가운데 네, 지금은요 아주 네. 토실토실하게 잘 자라고 그렇군요. 네, 정말 그 이후에 이제 아이가
그 개월수를 다 10개월을 다 차고 해서 건강한 아이로 태어나서 지금 누구보다 건강한 지금 초등학교 4학년이거든요. 아니 근데 그때가 첫째였잖아요. 근데 그 이후로 지금 둘째, 셋째도 있죠. 야, 우리 아이 정말 하나님께 영광의 박수뿐만 아니라 사모님 격려의 박수. 사모님 진짜 감사합니다. 야, 이 방송 보고 계실지 모르겠지만 사모님 야 진짜 짱이세요. 아 쉽지 않은 건데. 하여튼 사모님 한번 오세요. 맛있는 거 사드리겠습니다. 전사님 그리고 나서 그러면 어떻게 지금 이제 사역자의 길을 걸어가시잖아요. 최종적으로 내가 내 인생을 하나님께 드려야겠다. 정말 말 그대로 이제 저희 프로그램 주제처럼 어떠한 콜링이 있으셨는지. 뭐 하나님에 대해서 확실히 믿고 사는 것은 이제 이해가 됐고요. 그런데 이제 평생을 이 길을 가야 되는 거잖아요. 근데 이 길 말고 평신도 사역자라든지 일터 선교사라든지 그냥 직장 생활에서 믿는 자로서 산다라든지 뭐 이러한 길로 선택할 수도 있었을 텐데 어떻게 이렇게 또 사역자로 그것도 다음 세대를 살리고 찬양 사역자 또 지금은 심지어 올해 1월 달부터 또 담임 목회 하시면서 개척도 하시고 뭔가 특별한 또 하나님의 소명이 있으셨을 것 같은데요. 네, 사실은 그 제가 지금은 좀 그렇지만 아무튼 20대 초반에는 이렇게 그 기획사에서 이제 기획사에서 뭐 계약 같이 이제 그래서 그때 당시에도 거만해가지고 음악으로 내가 성공해 보겠다. 그런 마음으로 사실은 제 주변에 있는 사람 어렸을 때부터 전 동네에서 목사님이라는 별명을 가졌었거든요. 근데 되게 20살 넘어서 이제 대학생활 하다 보니까 이제 음악을 접하게 되고 그러다 보니까 나 음악인으로서 성공을 해야 되겠다라는 마음이 들었어요. 그래서 주변의 사람들에게 이게 나는 세상을 나가서 난 멋진 음악가가 돼서 하나님 나 함께 하셨다. 이렇게 그렇죠. 뭐. 시상식에서 하나님께 영광을 올려드리는 그런 것처럼 그러고 싶었어요. 그렇죠. 그게 저의 또 꿈인 줄 알았어요. 그런데 그게 아니었더라고요. 그러니까 어떤 사람은 그런 하나님께서 그렇게 예를 들면 BY 같은 그런 래퍼로서의 정말 최고의 자리에서 고백을 통해서 예수 그리스도를 복음을 전하는 사역이 있는가 하면 그건 너무나 귀한 사역인데 하나님의 부르심은 어머니의 성부터 시작했기 때문에 벗어날 수가 없었던 것 같아요. 그래서 이제 예배 사역이 그렇게 열리더라고요. 저에게는요. 그러니까 제가 어렸을 때부터 그렇게 교회에 살았잖아요. 교회에서 찬양하고 건반 배우고 그러면서 살아서 사실 제가 SM 기획사라는 SM 엔터테인먼트라고 큰 기획사의 보컬 트레이너로 있었습니다. 그거 굉장히 큰데요. 제 제자 유명한 제자들이 좀 있어요. 그런데 사실 제가 그 SM 기획사를 잘렸는데요. 잘린 이유가 제주도의 열방대학교에서 예전 다니는 열방대학교에서 한 14일간 그 축제를 했어요. 그 전 세계 사람들이 모여서 그 열방대학교에서 그런 예배 모임이 있었어요. 그때 제가 바보같이 내려놓고 가서 한 보름 거의 15일 이상을 거기 있다가 오니까 제 자리가 없어졌더라고요. 예배 때문에 잘린 사람입니다, 제가. 근데 그때 왜 내려갔어요? 그 열방대학. 저는 그게 맞는 건 줄 알았어요. 저는 그게 예배하는 게 맞으니까 저는 그게 그렇게 될지도 몰랐어요, 사실은요. 그냥 예배 가서 예배 드리고 은혜 받고 다시 와서 하려고 그랬는데. 그렇게 제 자리가 어느 정도 이렇게 없어지더라고요. 그래서 그렇군요. 그런 일도 일어나네요. 그랬어요. 근데 그것이 저에게는 뭐 충격이거나 그러지 않았어요. 왜냐하면 저의 삶에 이제는 내가 하나님 예배하는 것이 맞다라고 생각했기 때문에 이제 좀 앞에가 너무 소리가 길었는데요. 괜찮습니다. 그러던 삶을 살아왔어요. 그러다가 제가 이제 목사님께서 말씀해 주신 그 다음에 스텝은 무엇인가로 말씀해 주셨을 때 제가 3, 4년 전부터 계속 예배하면서 개척에 대한 마음을 주시는 거예요. 그렇군요. 그러면서 다른 것보다 제가 개척하고 싶었던 이유 중에 가장 첫 번째 하나님께 주셨던 제 안에 들었던 마음이 뭐냐면 나 하나님만 예배하고 싶다. 나 그냥 다른 거 안 하고 그냥 하나님만 예배하고 싶은데 그런 그 마음으로 시작돼서 개척에 대한 마음을 주셨어요. 그러면서 그게 3, 4년 전부터 제가 사람들한테 나 개척하고 싶어요. 저 개척할 거예요. 저 하나님만 예배할 거예요. 이렇게 입으로 이야기했었거든요.
사람들이 에이 무슨 개척이야. 그럼요. 그때만 네. 해도 뭐 무슨 개척이야. 너가 무슨 개척. 힘든 시기 뭐 지금도 네. 힘들지만 네, 개척이야. 네. 뭐 이랬었거든요. 근데 네. 확신이 들었어요. 하나님께서 개척에 대한 마음을 주시고 하나님 예배하는 일에 그러면서 그런 개척에 대한 마음을 주시면서 하나님 주셨던 마음들이 뭐냐면 예배를 잃어버린 자들, 복음을 잃어버린 자들에 네네네. 대한 마음을 주셨어요. 그래서 그렇군요. 제가 지금 우리 모닥불교회 공동체가요. 네네네. 단순히 지역교회를 위한 교회는 아니에요. 네. 단순히 지역교회를 위한 교회가 아니라 이 땅에 가나안 백성이라 하잖아요. 가나안 그렇죠. 맞아요. 백성이라 네, 하잖아요. 네. 정말 복음을 알았고 배웠지만 네. 자기 어떤 어려움, 힘든 때문에 예배하지 못하는 자들에게 네네네. 온라인이라든지 또 어떤 영상을 통해서 라이브 영상을 통해서 복음을 전하는 그런 네네네. 교회로서의 사명을 가지고 저희 그래서 모닥불 교회 공동체라는 네네네. 이름을 가지고 예. 사역이 시작됐거든요. 그래서 하나님께서 다음 스텝으로 복음을 잃어버리고 예배를 잃어버린 네. 사람들. 그래서 마태복음 10장을 주셨거든요. 네네네. 너는 이방인의 고을로 가지 말고 네. 이스라엘의 잃어버린 양이 가라. 네네네. 이런 말씀을 저에게 주셨어요. 네. 그래서 예수 그리스도 안다고 말하고 음. 예배를 한다고 말하지만 진짜 복음을 만나서 진정한 복음의 역사를 경험하지 못한 자들에게 네네네. 그 복음을 전할 수 있는 교회 네. 그런 제가 됐으면 좋겠다. 그런 사명 이야. 가지고. 결국에는 잃어버린 자들, 예배를 잃어버린 자, 복음을 잃어버린 자들을 세우시기 위한 하나님의 크고 크신 그런 뜻과 계획 가운데 우리 전도사님이 성장하신 거네요. 그리고 이제 할렐루야. 하나님의 때가 돼서 네, 아멘. 콜링 속에 응답을 하신 것이고. 네, 야, 너무 멋있네요. 진짜로. 주님이 진짜 주님의 때에 네. 하나님께서 그냥 하나님의 섭리대로 하나님 계획대로 네, 그냥 하나님 네. 주관하시는 대로 그렇게 흘러가고 있는 것 같아요. 아니 저는 너무 기대가 됩니다. 전사님 앞으로 안산시뿐만 아니라 저희 대한민국을 넘어서 온 세계 열방 가운데 정말 그래도 확실한 그 비전과 그 소명에 대한 그러한 그 정체성 명확한 인식이 있으셔서 제가 더 기대가 되는데 전도사님을 통해서 많은 영혼들이 다시금 예배자로 서게 될 것이라 저는 아멘. 확신합니다. 아멘, 아멘. 너무 힘들겠지만 그래도 전도사님 계속 지금 제가 전도사님 눈을 유심히 보거든요. 네. 이거 표현이 좀 그런가요? 네. 근데 네. 첫 여기에 앉으실 때부터 지금까지 계속 전도사님 이렇게 눈시울이 좀 붉어지면서 네. 이거 완전 찐 고백이다. 예, 진심 고백이 지금 나오고 있구나 하는 것을 알 수 있는데요. 예배자들 많이 세워주시고 그리고 특별히 우리 전도사님 계속해서 전도사님 스스로가 먼저 예배자로 서 계실 수 있도록 부족하지만 저희가 기도로 함께 하겠습니다. 네, 본이 되는 교회에서 본이 되도록 기도해 죄송합니다. 네, 아니요, 괜찮아요. 네, 네. 네, 기도를 중보해 주시면 네, 또 네. 저희 모닥불교회 공동체가 네. 정말 힘 있게 네. 단순히 안산 지역을 뿐만 아니라 그렇죠. 정말 열방까지 네. 그 복음 그것이 음. 저희 교회뿐만 아니라 또한 저희 마음 가운데 한국교회 그 연합되지 못하는 그 지금 한국교회 실정이 그렇잖아요. 네, 네. 그래서 다시 한번 그 1900년대의 그 부흥 운동이 네. 그때보다는 그 차원이 다른 네. 차원이 다른 그 90년대의 찬양과 예배 모임은 우리 각 개인의 자기의 회복을 위한 네. 예배 부흥 운동이었다면 이제 2021년도 이제 이 시대는 뭐냐면 하나님의 영광을 위한 예배 네. 부흥 운동이 일어났으면 좋겠다. 네. 그런 아멘입니다. 연합 그런 네. 연합 사역들 네. 그래서 한국교회 모든 교회들이 함께 하나님 한 목소리로 찬양할 수 있는. 너무 좋죠. 네, 한번 우리 네. 저희 네. 이 방송을 보는 우리 시청자분들뿐만 아니라 그리고 저희 교회도 우리 전도사님의 그 하나님께로부터 받은 그 비전을 함께 할 수만 있다면은요. 아멘. 열심히 돕겠습니다. 열심히 동역하고요. 네. 너무 멋지잖아요. 작은 교회 여러분 기도해 주시기 바랍니다. 네. 결코 작지 않습니다. 네. 건물만 크고 그러면 뭐 합니까? 하나님으로부터 받은 비전이 이미 다 희미해졌는데 그러나 우리 전사님은 다르잖아요. 작지만은 그 안에 생명력이 있고 확실한 하나님의 비전이 있어서 저는 아주 너무 행복하고요. 전사님 끝으로 이제 마지막 찬양하기 전에 네. 전사님 이제 물론 충분히 지금 고백은 하셨지만 이제
기도 제목 있으시면은 네. 네, 나눠주시고 네. 또 우리 시청자분들께 마지막 인사하시고 마지막 찬양하면서 이 시간 마무리했으면 좋겠습니다. 네, 저희 기도 제목은 지금 현재 저희 모닥불교회 공동체가요 성전을 놓고 계속 기도하고 있습니다. 지금 아직 가정에서 예배하고 있거든요. 네. 지금 약 12개월 정도, 10개월 이상을 이제 저희 집에서 예배를 하고 있는 중이고요. 그래서 저희가 지금 이제 여호수아서 말씀을 주시면서 그 여호수아가 그 가나안 땅을 개척해 나가는 과정을 주시면서 하나님께서 저에게 이제 길갈에서 이제 실로로 이제 옮겨주시는 그 과정을 저에게 보여주셨어요. 저희 교회에게. 그래서 이제는 하나님의 백성들이 모이는 실로에 대한 말씀을 주셔서 이제 저희가 그 말씀 받은 날부터 저희 공동체원들이 같이 아침 기도회를 하고 있어요. 그래서 이제 성전이 하루속히 지금 곧 좋은 소식 생길 것 같습니다. 네. 아니 생깁니다. 네. 아멘. 이게 진짜로 생깁니다. 네. 지금 또 금요일에 잘하면 계약이 이루어질 수도 있기 때문에 네, 계속해서 저희 모닥불교회 공동체 성전이 아름답게 지어질 수 있도록 기도해 주시고 특별히 저를 위해서 기도해 주시기는 아무래도 이 영적 리더로서 깨어있지 않으면 그 성령으로 충만하지 않으면 넘어지기 쉬운 사람이잖아요. 특별히 우리 목사님을 위해서도 또 저를 위해서 사역자를 위해서 좀 기도해 주시면 좋겠네요. 그런 마음. 우리 전사님 너무 감사하고요. 전사님 찬양 준비하시면서 제가 그러면 우리 시청자분들과 오늘 방송 좀 마무리하도록 하겠습니다. 우리 콜링스토리 시청자 여러분, 오늘 하나님께서 보내주신 우리 황성대 전사님 통해서 정말 행복한 하나님의 역사하심 그러한 스토리를 들을 수 있었는데요. 마지막 끝으로 우리 전도사님께서 기도 제목 부탁하신 것처럼 무엇보다 모닥불 교회 공동체에 하루속히 함께 예배드릴 수 있는 예배초소 성전이 마련되어질 수 있도록 정말 마음 모아 기도해 주셨으면 좋겠고요. 저는 기대가 되고 이미 응답된 줄로 믿습니다. 그곳에서 정말 하나님께서 주신 확실한 비전을 붙들고 나아가는 우리 전도사님 통해서 일단은 먼저 안산시에 있는 예배를 잃어버린 자들, 복음을 잃어버린 자들이 정말 많이 일어날 것이라는 확신이 듭니다. 아멘. 그래서 기도 많이 해주셨으면 좋겠습니다. 왜냐하면 사명이 큰 만큼 영적인 또 공중의 권세 잡은 사탄의 공격도 심하거든요. 그래서 우리 성도님들 기도 많이 해 주셨으면 좋겠고요. 곧 또 빠른 시일 내로 한번 또 모셨으면 좋겠습니다. 하여튼 오늘 너무 귀한 시간 함께해 주신 우리 콜링스토리 시청자 여러분 진심으로 감사하고요. 여기서 또 스튜디오 안에 있는 분들 다 소개할 수는 없죠. 오늘 특별히 모닥불 교회 공동체 2021년 1월 첫 주에 교회가 시작이 됐는데 1월 첫 주부터 함께 예배를 드리며 하나님께 영광 돌리는 우리 귀한 성도님이 한 분 같이 오셨어요. 너무 멋있습니다. 우리 전도사님보다 더 멋있는데 계속해서 함께 해 주셨으면 좋겠고요. 카메라를 돌릴 수가 없어서 여러분들 죄송하고요. 아무튼 같이 오셨습니다. 같이 오셨고 정말 하나님께서 모닥불 교회 공동체를 통해서 놀라운 일을 행하시겠다 하는 그런 마음을 얻게 되어서 너무 행복합니다. 이제 끝으로 우리 황성대 전사님께서 마지막 찬양 준비인데 전사님 제목이 뭐죠? 세상 사람 날 부러워 아니하여도 나도 역시 세상 사람 부럽지 않네. 정말 오래된 찬양이거든요. 그러니까요. 네. 근데 저는 그 옛날 찬양이 그렇게 은혜가 되더라고요. 야 정말. 진짜 옛날에는요 저희가 지금의 찬양을 들어보면 주님의 찬양 너무나 은혜가 되지만 천국 소망 고백을 드렸던 것 같아요. 네 맞아요. 이 옛 찬양이 하나님께 올려드리면 좋겠다라는 생각이 들어서 세상 사람 날 부러워 아니하여도 라는 찬양 하나님께 올려드리고 저는 올라가도록 하겠습니다. 네, 우리 시청자 여러분 끝으로 우리 황성대 전사님의 세상 사람 날 부러워 아니하여도 라는 아주 오래전에 나온 찬양이지만 뉴 버전, 새로운 버전으로 이렇게 또 찬양할 때 하나님 영광 받으실 것이고 또 우리 성도님들 이 가사를 기도 제목 붙들고 오늘 방송 마무리되면 하나님께 감사기도 하시면서 오늘도 평안한 밤 되시고요. 우리 다음 주 이 시간에 또 기쁜 마음으로 건강한 모습으로 뵙기를 원합니다. 여러분 사랑하며 축복합니다. 새
세상 사람 날 부러워 아니하여도 나도 역시 세상 사람 부럽지 않네. 하나님의 크신 은혜 생각할 때 할렐루야 찬송이 저절로 나네. 세상 사람 날 부러워 아니하여도 이 세상의 권세자들 날 부러워해. 성령 충만 받을 것을 생각할 때 할렐루야 찬송이 저절로 나네. 세상 사람 날 부러워 아니하여도 나도 역시 부귀영화 부럽지 않네. 예수님의 신부 될 것 생각할 때에 할렐루야 찬송이 저절로 나네. 세상 사람 날 부러워 아니하여도 하늘나라 천군 천사 날 부러워해. 영원토록 누릴 영원 생각할 때 할렐루야 찬송이 저절로 나네. 할렐루야. 사랑하고 축복합니다.